자, 모닥불, 자, 불멍하려고 장작 피울 때 토치로 불 잘 안 붙잖아요. 그러다 보니까 막 5분, 10분씩 하는 분들도 계신데 저희 신랑 그 쇼구님이 이 불 붙이기의 달인이라고 그 노하우를 오늘 좀 공개해 드리겠습니다. 그래서 우선은 지금 뭐 하고 있냐? 잔 가지를 좀 주워 옵니다. 잔 가지를 주워 오고 이렇게 뭐 택배 박스에서 나온 이런 종이들도 조금 준비를 합니다. 그래서 처음에 불이 잘 붙을 만한 것들을 쏘시개용인 거죠, 그죠? 네. 준비한 상태에서 이렇게 장작을 예쁘게 감각적으로 쌓아 넣습니다. 한번 지켜볼게요. 자, 그럼 과연 몇 초 만에 불이 붙는지 체크해 보겠습니다. 저희 토치가 지금 약간 맛이 가가지고 약간 조금 바람이 굉장히 많이 부네요, 오늘 제천에. 지금 16초 경과했습니다. 되게 부담스러워하고 있어요. 오늘따라 또 잘 안 되네요. 그죠? 평상시보다. 어쨌거나 뭐 핵심은 이거예요. 그 불이 잘, 벌써 붙었네요? 아니, 붙었다고 벌써. 그래요? 일단 나무에 빨리 붙길 바라며. 그러니까 뭐 핵심은 이거예요. 그 뭔가 불이 잘 붙을 만한 잔가지를 좀 주워오고 뭐 종이 박스 있으면 좋아요. 네, 종이를 좀 착화시키고 해서 좀 빠르게 불이 붙을 수 있는 어떤 건수를 만든다. 그렇죠? 네, 토치는 10초도 이용하지 않았습니다 지금. 근데 이제 보통은 저희도 이제 초보일 때 신랑이 요 불을 붙일 때 한 5분 정도 이상 계속 붙이고 연기 먹으면서 앉아 있었던 기억이 나네요. 지금의 여유로운 모습. 아이디 쇼굿입니다. 자, 나무에도 붙은 건가요 지금? 종이만 타는 건가요? 조금 더 기다려 보죠. 잘 타나? 저건 한번 보여지기에 꺼질 것 같은 불은 아니에요. 자, 지금 아까 주워 넣었던 잔가지들에 불이 잘 붙어 있는 것 같고요. 저렇게 타다가 이제 우리가 태울 메인인 장작에 옮겨 붙는 거겠죠. 메인 장작이 조금 잘 타는 모습을 보면서 마무리를 해보려고 합니다. 저 앞으로 지금 계곡 물 흐르고 있어요. 저 산 이름 뭘까요? 월악산. 월악산인가요? 아, 월악산 힐링 캠프니까 월악산 일 것 같기도 하네요. 그죠? 월악산 아래 계곡이 흐르고 물소리 들으며 장작을 넣었습니다. 붙은 것 같아요. 이 정도면은 성공했네요. 축하합니다. 축하합니다. 짝짝짝짝짝짝짝짝짝짝짝. 허세남 쇼굿입니다. 토치가스가 필요가 없어. 1년 쓰겠네. 방금 요 자막 넣어드릴게요. 토치가스가 필요 없어 1년 쓰겠다 라고 하셨고 잘 붙었어요. 요거에다 이제 오늘 불멍하면서 고구마 맛있게 구워 먹겠습니다. 대부분은 잘 아시겠지만 혹시라도 난 왜 이렇게 모닥불 붙이기 어렵냐 했던 분들은 도움이 되시길 바라보겠습니다. 불이 아주 잘 붙었습니다. 여기에 고기도 구워 먹고 고구마도 구워 먹고 해야 되겠죠. 근데 보니까 저는 처음엔 잘 몰랐었어요. 그래서 우리 고기를 구워 먹을 때 이렇게 센 불에 하면 안 된다면서요. 다 꺼지고 거의 잔불, 숯이 남았을 때 해야지 훨씬 고기를 맛있게, 숯을 만들고 난 뒤에 해야지 타지 않고 맛있게 먹을 수 있다고 합니다. 캠 고수님들은 잘 아시겠지만 저희는 초보 때 워낙 고기를 많이 태워 먹어서 예쁜 불은 멍하게 잘 바라보시고 자자 들고 나면 그때 음식을 해서 드시길 권해드립니다. 온기도 아주 따뜻하게 올라왔어요. 역시 불붙이기 장인 쇼구님 감사하고요. 이번 캠핑도 고생 많았습니다. 좋은 시간 보내고 마무리해요. 불멍 하시면서 마무리하죠.